జిల్లా సారంగాపూర్ మండలం పెండల్దరి గ్రామంలో ఆదివారం జరిగిన దండారి పండుగకు నిర్మల్ జిల్లా కాంగ్రెస్ పార్టీ అధ్యక్షులు కూచాడి శ్రీహర్రావు హాజరయ్యారు. గ్రామస్తులు గుస్సాడి వేషధారణలో ఆయనకు ఘన స్వాగతం పలికారు. ప్రతి సంవత్సరం దీపావళి పర్వదినాన్ని పురస్కరించుకుని గోండు తెగవారు తమ సంప్రదాయాల పండుగ దండారిని ఎంతో ఉత్సాహంగా ఆచార విశ్వాసాలతో సంప్రదాయ పద్ధతులను నిర్వహించడం హర్షణీయమన్నారు. గ్రామంలోని గుస్సాడి నృత్యాలు, గుస్సాడి వేషధారణలో ఉన్న యువకులు పల్లె వాతావరణాన్ని మరింత ఉత్సాహభరితంగా మార్చారన్నారు. పల్లెల్లో అంగరంగ వైభవంగా వెలుగులు, సంగీతం, నృత్యాలతో పండుగ వాతావరణం నెలకొందని తెలిపారు. పండుగను తరతరాలుగా కొనసాగించడం మన సమాజ గౌరవానికి సూచిక. ఇలాంటి సంప్రదాయ పండుగలు సమాజంలో ఐకమత్యం, సంతోషం, ఆనందం నింపుతాయని పేర్కొన్నారు.